박사님, 근데 저는 아직도 이 폐렴 초기 증상이랑 감기랑 구별하기가 어려운데 어떻게 구별할 수 있나요? 폐렴과 감기를 구분하는 것이 초기에는 좀 어려울 수 있지만요. 주요 증상을 보면 우리가 구분할 수 있습니다. 첫 번째는 증상의 심각도인데요. 우리가 감기가 걸리면 우리가 코가 막히고 그 다음에 기침이 나고 그 다음 인후통이 있잖아요. 그런데 폐렴 같은 경우는 이게 고열이 나고 오한이 나고요. 그 다음에 이제 가래가 녹색이나 아니면 노란색으로 이렇게 나오기도 하고요. 심하면 호흡곤란까지도 생길 수가 있습니다. 그리고 호흡기 증상으로 따졌을 때 감기는 보통 이렇게 상기도, 코하고 목에서 이런 증상들이 나타나는데요. 우리가 폐렴은 이제 하기도나 폐 쪽에서 증상이 더 많이 나타나고요. 그 다음에 이제 고열, 예, 그래서 폐렴은 염증이 생기는 거잖아요. 네. 그렇기 때문에 감기보다도 훨씬 더 열이 많이 나는데 38.5부 정도로 이렇게 굉장히 많이 열이 나요. 그리고 전반적으로요, 폐렴 환자들은 기운이 없고 피로감을 훨씬 더 많이 느껴요. 왜냐하면 이게 폐에 염증이 있기 때문에 숨 쉬는데 굉장히 많은 에너지를 쓰잖아요. 네. 그래서 많이 피곤합니다. 감기 환자보다는요.